루이보스차의 효능. 루이보스차는 남아프리카 원산의 허브차로 건강에 많은 이점을 제공합니다. 첫째, 항산화 성분이 풍부하여 세포 손상을 막아주고 노화를 예방하는 데 도움이 됩니다. 둘째, 카페인이 없기 때문에 카페인 민감한 사람도 안심하고 섭취할 수 있습니다. 셋째, 심혈관 건강을 개선하여 혈압을 낮추고 콜레스테롤 수치를 관리하는 데 긍정적인 영향을 미칠 수 있습니다. 넷째, 알레르기 증상을 완화하는 작용이 있어 알레르기성 비염이나 천식 증상에 유익합니다. 마지막으로 체내 염증을 줄여주고 소화 건강을 돕는 역할도 합니다. 이러한 효능 덕분에 루이보스차는 건강한 생활을 위한 훌륭한 선택이 될 수 있습니다. 지금까지 루이보스차의 효능에 대해 알아보았습니다. 감사합니다.